ทักทายสุผู้สุคนนะคะ พี่น้อง มาเด้อ มากินตำบักถั่วนำกัน พูดกับขาจนพูดมันนั่นตัว อย่ามาตั้งพี่ เอามานั่งพี่ เดี๋ยวไปครับ ก่อนอื่นยายพดากะ สวัสดีค่ะ มาซุมข้าวนำกันคือเก่าแล้วค่ะ กับพี่นัท น้ำซ่าอีกกัน เอาน้ำซ่า ก่อนอื่นด้วย ก่อนอื่นก็ฝากกดไลค์ กดแชร์ กดติดตาม กดลูกกระดิ่งเพื่อสิบ่พลาดคลิปต่อไปนะคะเด้อ โอ้ย มันเหลียวเห็นบ่ล่ะเนี่ย มันคือเหลียวบ่เห็นเนี่ย โอ้ย คือนั่งเว้าหมาบๆอยู่ ยายพดาก็ได้ โอ้ย เว้าหมาบๆอยู่ มาเด้อค่ะเด้อ มากินตำบักถั่วนำยายพดาค่ะ ตำบักถั่วค่ะ ตำบักถั่วสดๆมาจากสวนเด้อค่ะเด้อ ผักกะมาเป็นสวนคือเก่าค่ะพี่น้อง มีผักชีเนาะค่ะเนาะ ผักชีลาว ต้นหอม โอ้ย โอ้ย แขกบ่ได้รับเชิญพี่น้องเอ้ย กับผักอันไส้ค่ะ เราเห็นบ่เนาะ อยู่ไกลสะระแหน่ แล้วก็ผักบุ้งเนาะค่ะเนาะ เอา ผักชีลาวต้นงามไหน เห็นบ่คะพี่น้อง เดี๋ยวสิ โอ้ย กล้องบ่อำนวยเนาะค่ะเนาะ อันนี้ก็ต้มจืดค่ะ เห็นบ่คะพี่น้อง เอากิน กิน ไล่แมงวันอยู่เนี่ย อันนี้ก็ไฮไลท์เนาะค่ะ ส้มหม่ำปลาพี่น้อง มาเด้อค่ะเด้อ ไปเบิ่งก่อน ไปพิจารณาก่อน อันนี้มันกินได้อยู่แล้ว ก็ลองกิน เป็นยังไงวะ ข่อยเหลียวบ่เห็น แดดส่องพี่น้อง แดดส่อง แดดส่อง บ่เห็น โอ้ย แนวกินก็เอากันเนาะพี่น้องเนาะ น้ำมันหอม เนี่ย เอ้ย เห็น เห็นอยู่บ่ ก็อยู่ไกลแท้เนาะ บ่เห็นฮอดหัวคนพี่น้องเอ้ย โอ้ย แซ่บมาก ก้มส่อง ก้มส่อง มาเด้อค่ะเด้อ พี่น้อง มากินข้าวนำกันค่ะพี่น้อง ขนมถ้วย มาใส่ อะไรก็ว่าหยังก็ ตำบักถั่วปลาไก่มันถือกัน เปรี้ยว ข้าวเหนียวมาเป็นกองคือเก่าค่ะ มาเด้อจ้า บ่เห็นคน คนก็บ่ค่อยสิงามดอก บ่ต้องอยากเห็นเถาะพี่น้อง นี่ล่ะ เห็นเจ้าหัว เครื่องหัวก็เอาล่ะ เอา มา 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 มันแดด แต่มันไม่หนา ขอโทษค่ะ เฮ็ดมาบักหลายเดือนแล้วก็ยังบ่เก่งพี่น้องเอ้ย มันสิจ่อยอยู่จังเลย มีฮอดลูกโดดเด้อค่ะพี่น้อง มันอยากไกลแหน่จักหน่อยเด้อค่ะเด้อ อย่าคิดว่าพริกหยวกอันนี้สุดยอดของความเผ็ดเลยนี่จานนี่ มีอย่างสิเผ็ดเผ็ด เอานำ นำ นำ โอ้ จวดจัดดูน้ำปลา ซ่าลิ้นตัน เอาพริกใหญ่ใส่น้ำตุ๋น แซ่บค่ะพี่น้องเอ้ย มาเด้อค่ะเด้อ คันแดดในแมงวันบึมๆ มาโดดจ้ะ ตัวกินผักตัวนี้สองคน กินผักมีความสุขค่ะ ลองไปซื้อเขาก็ดูค่ะนี่ ผักไทยเนี่ยซื้ออยู่เมืองนอกอย่างแพงอย่างคักเลยค่ะ กลมตอง กลมตอง ข้าวกับหยังแซ่บหมดละค่ะ มันเอา ผักหลาย ๆ ผักหลาย ๆ ผักใส่เนี่ยคือขมแซ่บ ขมๆ หวานๆ อาทิตย์ที่แล้วเตรียมมาขี้เหล็กมาคุณผู้ชม กินผักไก่ น้อง น้องผักเอาเนี่ยผักไก่ ร้อนบ่ได้ค่ะ ไม่ได้อ่อนเอ้ย พ่อสิเก็บให้มันบ่เอา มันมาหลายแล้ว มันจะแซ่บเพราะอ่อนมาได้หลาย มันหลายแล้วออกแล้ว ก็เป็นผักไทบ้านนะ โอ้ มันผักนี่งามเนาะ มันของบ้านเฮาเนาะ มันบ่ ยัดใส่ ยัดใส่ น้อง เด้อค่ะเด้อ ลาบเป็ดเนาะ กำลังเป็นหน่วย ไม่กินฮอดหน่วยผักไก่ปีเนี่ย ต้องหมกตัวคุม มีหยังเฮ็ดโจกลงก่อนว่าหั่น อย่างนี้จะโจกลง ปลาแดก บ่ได้ใส่น้ำปลาเลย ไม่ได้ใส่ จบเทื่อเดียวเลย รวดเลย ใส่ให้เดียวจบ มันมาตวงเอาเลย ใส่ก็หอม เดี๋ยว เดี๋ยว หมูซ่าสิค่อยจืดกันมาได้ เนาะ ขันรายการนี่ เดี๋ยว เดี๋ยว กระดาษเจ้าหนูไว้จ้ะ นี่เด้อ น้ำตาค่ะพี่น้อง นี่เทแห้งปิดน้ำตา โอ้ย โอ้ย คักแต่ว่า อันนี้ผักโขมมาใส่แล้ว เหมือนเด้อ กิน เอาก้อนเจ้ารอบนึงก่อนเนาะ แหนมทองแนวเด้อ เนาะ สับเนาะ ต้มจืดพี่นาเฮ็ดมาซุ้มเนี่ย เออ ต้มจืดเด้ กินข้าวเหนียว แซ่บ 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 เก็บไปเรื่อย หมาไงบ่น้อง โอเคเนาะค่ะพี่น้อง ขอบคุณทุกการรับชมนะคะเด้อ เปิดคลิป โอ ปิดคลิป อย่ามันตรง ว่าสิให้เบิ่งผัก ขอบคุณทุกการรับชมค่ะพี่น้อง ขอบคุณทุกกำลังใจเด้อค่ะเด้อ ฝากกดไลค์ กดแชร์ กดติดตามเพื่อสิบ่พลาด กดรูปกระดิ่งเพื่อสิบ่พลาดคลิปต่อไปเด้อค่ะเด้อ ขอบคุณหลายๆ ค่ะ พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ บ๊ายบาย